안녕하세요, 여러분. 오랜만이에요. 오늘은 제 목소리로 이걸 킨 이유는 제 영상에 댓글도 많이 달아주시고 항상 저에게 칭찬을 많이 해주셨던 천몽이 님이 어느 날 갑자기 안 보이더라고요. 다시 돌아왔으면 좋겠네요. 천몽이 님 댓글 달았던 것도 다 사라지고 오랜만에 와서 마지막 댓글 인사를 못했네요. 천몽이님 항상 죄송했어요. 감사했고 고맙고 그랬는데 어디 가신 걸까요? 제발 다시 돌아왔으면 좋겠네요.